네, 여러분 안녕하세요. 유튜브 새콤달콤의 달콤입니다. 오늘은요 제가 엄마 그거 줄 거예요. 이걸 한번 해볼 거예요. 제가 미리 해주었는데 이거는 조립을 다시 해볼까요? 아니에요. 이거는 여기 설명서가 있어요. 여기에 먼저 이거를 요 동그란 부분에 끼우고 이거를 그 다음에 여기에 끼우고 이거를 덮고 요거 이 숟가락은 여기 하시면 되는데 잠만 여러분 저 잘못했어요. 줄 곱한 개 준비해 올게요. 잠시만요. 네, 서른 준비물은 다시 이거와 물이 필요해요. 안에는 여기에 조립이 다 끼워져 있고요. 그리고 비닐봉지가 들어있고요. 빨대와 꾸미는 스티커가 들어있어요. 저는 이런 걸 미리 했어요. 잘못해가지고 이걸로 숟가락으로 한 스푼 떠가지고 해서 먹는 건데 잘못했어요. 그래서 다시 부어줄 거예요. 한꺼번에 다시 하면은 자 숟가락 들고 숟가락으로 한 스푼 떠줄게요. 맛있겠다. 소다맛 진짜 장난 아니다. 다음 이렇게 접어서 비율이 맞출 수 있게 할게요. 이 정도? 1대1 비율로 했나? 자, 그리고 섞어줄게요. 여기 이걸 돌리면 돼요. 섞고 오겠습니다. 여러분, 안은 이렇게 돼 있어요. 거품이 지금 부풀어 올랐거든요. 그래서 안 떨어져요. 계속 섞도록 하겠습니다. 여러분, 지금 꽤 많이 부풀었거든요. 이제 빨대를 뜯어서 섞어줄게요. 더 이상 못 섞겠어. 섞어줄게요. 조금 더 넣어야 하나? 조금만 더 넣을게요. 내가 비율을 못 맞췄나? 먹어볼까요? 대박! 진짜 맛있어. 더 섞을게요. 네, 이 정도만 섞고요. 이제 먹어보도록 할게요. 자, 잘 먹겠습니다. 진짜 맛있어요. 소다맛 나는데. 진짜 맛있어. 오늘은 세탁기를 가지고 놀아봤는데요. 어떠셨어요? 재밌었나요? 유튜브 새콤달콤의 달콤이는 나중에 더 재밌는 가루국과 함께 돌아올게요. 안녕. 바이바이.